ރޭގަ މިވަނީ ރެހެންދި އެވޯޑް ދީފަ. މީ ކޮން ކަމަކާ ގުޅިގެން ދޭ އެވޯޑެއްކަން އިނގޭތަ؟ މި ރަސްމިއްޔާތު މި ބޭއްވެނީ އަންހެނުންގެ ކިބާގަ ހުންނަ ހުނަރުވެރިކަމާ ކުޅަދާނަކަމަށް ހިތްވަރު ދިނުމަށްޓަކާ، އަންހެނުން ކުރާ މަތިވެރި ޚިދުމަތްތަކުގެ އަގު ވަޒަން ކުރުމަށްޓަކާ. ރެހެންދި އެވޯޑަކީ މި ބޭނުމުގަ ބޭއްވޭ އެވޯޑެއް. މީ މުޖްތަމަޢަށް ލާބަހުރި ކަންތައްތައް ކުރާ ބޭކަނބަލުންނަށް ދޭ އެވޯޑެއް. އަދި ރޭގަ މިވަނީ މި އެވޯޑް 15 ފަރާތަކަށް ލިބިފަ. މި އެވޯޑްތައް ދިނުމަށް ރޭގަ ބާސެލޯގަ ވަނީ ހާއްސަ ރަސްމިއްޔާތެއް ބާއްވާފަ. އަދި މި އެވޯޑްތައް ހަވާލުކޮށްދެއްވި ފަރާތަކީ ރައީސް ޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ. މި އެވޯޑް ދީފަ މިވަނީ މައިގަނޑު ތިން ކެޓަގަރީއަކުން ކުރިމަތިލި ފަރާތްތަކަށް. މި ކެޓަގަރީސްތަކަށް ބަލާލާއިރު މި ހިމެނެނީ ވަކިވަކި އަންހެނުންގެ ކެޓަގަރީއާ، ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ކެޓަގަރީއާ، އަދި އިންސްޓިޓިއުޝަނަލް ޖެންޑާ މެއިންސްޓްރީމްގެ ދާއިރާގެ ކެޓަގަރީ. މިއަހަރު 28 ފަރާތަކުން މި އެވޯޑަށް ކުރިމަތިލާފައިވާއިރު، މި އެވޯޑް ލިބިފަ މިވަނީ 10 ފަރާތަކަށް. އަދި މިދިޔަ އަހަރު 22 ފަރާތަކުން މި އެވޯޑަށް ކުރިމަތިލާފައިވާއިރު، މި އެވޯޑް ލިބިފަ މިވަނީ ފަސް ފަރާތަކަށް. އަދި މިދިޔަ އަހަރުގެ މި އެވޯޑްތައް ވެސް ލިބިފަ މިވަނީ ރޭގަ ބޭއްވިގެން ދިޔަ ޖަލްސާގެ ތެރެއިން. ރެހެންދި އެވޯޑަކީ 2014 ވަނަ އަހަރު ދޭން ފެށި އެވޯޑެއް. އަދި މި އެވޯޑް ދިނުމުގެ މަޤްޞަދަކީ ރާއްޖޭގެ ލާބަޔާ މަންފާޔަށް މަސައްކަތްކުރާ އަންހެން ބޭފުޅުންގެ އަގު ވަޒަންކޮށް އެބޭފުޅުންނަށް ޝަރަފްވެރިކަން ހޯދަދިނުން.